마지막 하이파이브. 마지막 나은이 스매시. 잠깐만 이거 동선이 겹치면 안 이제 되는데. 한 번씩 나와봐. 셋, 넷. 나은아 조심. 아이고 맞아. 나은아 조심. 저 모르고 했으니까. 조심. 알았어. 말 잘 들어. 울지 마. 너무 세게 하지 마. 알았어. 말 잘 나은이가 들어. 속상해서 눈물이 나나 봐요. 일부러 그런 게 아닌데. 아파? 천천히 일어나. 미안해서 자기가 동생을 아프게 해서. 아파? 천천히 일어나. 옆에 갖고 가게. 아 미안해서. 못 살아. 누나가 오히려 더 저렇게 미안해하니까 건우도 아픈 해석을 못해줘. 미안하다는 말로는 부족할 정도로 나은이가 마음이 너무 아픈가 봐요. 그러니까 동생을 원래 잘 챙기던 누나라 더